정말 또 왔네요. 남동구 먹거리타운, 우리 효준 리포터가 다시 찾아갔습니다. 사장님, 네, 안녕하십니까. 인천 곳곳에 숨어있는 맛집을 어떻게 모아서 소개하는 남자죠. 리포터 김효진입니다. 안녕하세요. 저는 지난주와 마찬가지로 큰 먹거리 타운 앞에 나와 있습니다. 눈치 빠르신 분들은 눈치채셨죠? 바로 순대를 먹으러 한번 와봤는데요. 맛 궁금하시죠? 지금 바로 출발해보시죠. 렛츠고! 넓은 공간에 아늑하면서도 아기자기한 인테리어가 부담 없이 순대 요리를 즐기기에 딱 안성맞춤이었습니다. 그런데 오늘 순대 요리를 소개해줄 우리 효준 리포터는 왜 안 보이죠? 여기 말이에요. 제가 지난주에 좀 와봐서 아는데 여기는 엄청난 곳입니다. 뭘 시켜도 그냥 한 번에 온다니까요. 봐보세요. 사장님. 네. 근데 사장님, 제가 들어가서 보니까 이 메뉴판에 있는 전 메뉴 중에 대부분이 솔잎이 붙더라고요. 이게 어떻게 된 거예요? 솔잎은 술 많이 먹는 사람 중금속 같은 거 이런 거를 해독을 시켜준다. 해독을. 예, 그래서 제가 이 솔잎을 시작하다 보니까 이 냄새도 제거해주고 이래서 쓰게 됐습니다. 아, 그렇군요. 예. 괜히 쓴 게 아니에요. 사장님, 그러면요. 제가 듣기로는 사장님께 직접 만드신다고 하는데 제가 뭐 의심하는 게 아니라 한번 좀 호기심이 생겨서 직접 따라가서 봐도 되나요? 보여줄 수 있나요? 네, 보여드리죠. 좋습니다. 사장님을 따라 나가보니 커다란 무쇠 가마솥에서 진한 사골 육수가 푹 고아지고 있었는데요. 이렇게 가마솥에서 장작불로 은근하게 고아야 사골 국물이 뽀얗고 진하게 우러나온다고 합니다. 저렇게 큰 가마솥을 굳이 고집하시는 이유가 있나요? 가마솥은 안성에 가시면은 무형문화재라고 있어요. 우리나라에서 한 군데에서 이 솥을 만드는데 그 솥이래에 국물이 잘 우러납니다. 야, 사장님 정말 대단하시네요. 처음 봤다니까 이런 거. 예. 와, 근데요. 혹시 순대도 사장님께서 직접? 순대는 안에서 만들고 있습니다. 그래요? 예. 그럼 순대도 볼 수 있나요? 예. 순대도 보여드릴게요. 좋습니다. 안으로 가겠습니다. 네. 예. 순대속 꽉 채워줄 각종 야채들과 들깨가루, 고추, 마늘, 그리고 솔잎가루 등을 준비하고요. 찹쌀 순대에는 요 찹쌀이 들어가야 밥알 탱탱한 맛을 낼 수 있다는데요. 순대 속 재료들이 잘 엉겨붙도록 신선한 선지 넣고 반죽한 찹쌀과 누린내 잡아주고 몸에도 좋다는 솔잎가루, 그리고 당면도 듬뿍 넣어주고 기계를 이용해 재료들을 골고루 섞어줍니다. 그리고 순대의 메인 재료죠. 깨끗하게 잘 손질해 놓은 돼지곱창에 순대 속 꽉꽉 채워 넣으면 짜잔, 순대 완성. 야, 이거 사장님께서 만드는 걸 보니까 기계가 기똥차요. 근데 제가 또 이 호기심이 좀 많은 남자거든요. 좀 한번 해봐도 될까요? 안 됩니다. 이건 기술이 필요해서 이거는 기술 없이는 안 되는 겁니다. 제가 이렇게 부탁드려도요? 안 돼요. 안 됩니다. 안 돼요? 예. 그러면 좀 제가 부탁드릴게요, 진짜. 제가 하는 걸 한번 보여는 드릴 수 있어요. 네. 예. 그러면 제가 한번 해보겠습니다. 빨간 슬리퍼 신고 등장한 효준 씨. 과연 잘할 수 있을까요? 어머, 이건 처음 해본 솜씨가 아닌데요? 통통하고 매끈한 자태를 뽐내는 순대. 사장님도 만족하시는 것 같죠? 이제는 순대를 삶아서 먹기 좋게 썰어보는데요. 따끈따끈 맛있겠네요. 지금 막 나온 건데 요거 하나 드셔보실래요? 오, 김이 고르고 나는데요? 예. 좋습니다. 한번 먹어보겠습니다. 예. 맛이 어떻습니까? 탱탱한 게 설립 냄새도 향긋하죠? 그러니까 뭔가 그랬잖아요. 크게 잡내가 안 나요, 잡내가. 그러면서 은은하게 느껴지는 게 한 개가 두 개를 부를 것 같고 두 개가 세 개를 부를 것 같네요. 하나 더 드시죠. 하나 더. 약간 가득 먹어야 돼. 요거를 사장님도 같이 먹어야 되는 거, 나눠 먹어야 되는 거예요, 원래. 순대 요리하면 또 빼놓을 수 없는 게 바로 순대 수육인데요. 가마솥에서 삶아낸 돼지 머리를 부위별로 먹기 좋게 잘라서 미리 준비해놓은 부추 깔아놓은 찜기에 올려놓습니다. 여기에 갓 삶아낸 순대와 머릿고기까지 올리면 이게 바로 담백하고 쫄깃한 맛에 남녀노소 모두에게 인기 최고라는 순대 수육. 그리고 요즘처럼 찬바람 불 때는 속까지 뜨끈하게 해주는 순대국밥만한 게 없는데요. 진한 사골 육수에 순대와 파, 들깨가루 듬뿍 넣고 한 그릇 뚝딱 한다는 순대국밥이 완성. 직접 만든 순서대로 한 상 가득 차려졌는데요. 내가 하나 드려볼게요. 감사합니다. 정말 친절한 사장님. 아유, 저도 하나 먹겠습니다. 제가 먹여드려야 되는데.
같이, 두 분 다 정말 군침 돌게 만드시네요. 수육 맛은 어떤가요? 되게 쫀득쫀득해요. 쫄깃이 아니라 쫀득쫀득하면서 그 특유의 뭔가 당김, 그리고 아까 말씀하셨듯이 솔잎 때문에 그 잡내가 없어지는, 굉장히 그래서 부담 없이 담백하게 먹을 수 있는 것 같아요. 사실 어제 제가 좀 이렇게 무리를 해가지고 시원하게 먹을 게 필요했거든요. 이 앞에 보시면 지금 순대국밥, 솔잎 순대국밥 놓여 있는데 요것도 한번 먹어보도록 하겠습니다. 자, 아주 김이 모락모락 납니다. 네. 자, 요게 솔잎을 넣어서 네. 뼈를 과서 만든 국물이 돼서 해장이 되는 이거 저 음식입니다. 이게. 그런가요? 제가 한번 그러면 먹어보면 알지 않겠습니까? 자, 한번 먹어볼게요. 우리 리포터 오늘 호강하네요. 그나저나 뜨끈한 순대국밥의 맛은 어때요? 야, 원래 순댓국은 이 국물이 생명이거든요. 이 담백한 국물 맛과 뭐라고 해야 되냐, 깊은 맛이 속을 어떤 자극적으로, 매운탕처럼 자극적으로 풀어주는 게 아니라 은은하게 풀어주는 느낌이 드네요. 이 4개 가게를 운영하면서 어떻게 이렇게 다 마실 수 있는지 정말 믿기지가 않은데, 제가 여기서 곤란한 질문 하나 해드릴게요. 다 10손가락 깨물어서 다 아프겠지만 그래도 사장님께서 주관적으로 내가 친구들과 왔을 때 어느 음식점에 들어가겠다라고 하는 데가 있다면? 이제 어제 술을 많이 먹었다 그러면은 아구탕집. 아구탕집. 거기서 해장을 하고, 또 현재 술을 좀 저녁에 먹겠다 그러면 고깃집을 갈 것이고, 그리고 이제 삼계탕집하고 순대집은 이제 식사 위주로 거의 가는 거죠. 배불리 먹을 수 있는. 그래서 이제 식사 시간에는 제가 순대집하고 삼계탕집으로 모십니다. 그렇군요. 결국엔 다 맛있다는 얘기네요. 입맛 없을 때 최고라는 간장게장 정식과 손님 대접에도 좋을 독찜과 간재미탕, 그리고 직접 만들어 더 맛있고 담백한 순대 요리까지. 메뉴가 고민되신다고요? 그럼 일단 남동구 먹거리타운으로 놀러오세요.